풍랑 특보가 내려져서 남쪽으로 피신 왔습니다. 집에 있으면 북서풍이라 바람이 너무 세요. 근데 지금 여기는 바람 한 점 없거든요. 황도에는 특보가 내려도 피신할 곳이 있습니다. 앞에 보시면 갈대만 흔들흔들하죠. 근데 먼 바다의 위치를 보면 저쪽에 이제 변도라는 섬인데 그쪽 보면은 이렇게 백파가 있습니다. 백파가 좀 많이 심하거든요. 아침보다는 많이 그래도 줄었어요. 파도가. 황도야, 피신 나온 소감이 어때? 그래도 산책 오니까 좋지? 갈래야? 산책 오니까 좋지? 아, 이뻐라. 아, 이뻐라. 아이고, 이뻐라, 우리 애들. 하여튼간, 황도 이장을 얼마나 좋아하는지, 우리 달래는 다가오지도 못하고, 황도 때문에. 아이고, 이 애교쟁이, 아이고, 등치는 산만해 갖고, 애교쟁이. 아이고, 알았어. 놀아줘? 응. 그리고 오늘 참 많이 잡았네요, 황도이장에. 이만큼 잡았어요. 노래미. 방건조 지금 하고 있습니다. 참 많이 잡았죠. 이거는 참, 쪄 먹어도 맛있고, 조림도 맛있고, 튀겨 먹어도 맛있고, 그래요. 노래미 살이 많아서 아주 맛있습니다. 어제 참 맛있게 먹었었는데. 좀 몇 마리 좀 더 잡고 있다가 한번 가려고. 지금 이제 이것도 참 포인트가 좋습니다. 노래미하고 우럭이 아주 잘 나오는 그런 포인트예요. 여기가 황도이장 농어 포인트 곶불이에요. 남쪽 곶불이죠. 이 남쪽도 이렇게 홈통으로 된 구역이 많습니다. 그래서 농어가 이쪽으로 참 잘 들어와요. 근데 집에서 여기는 너무 멀어서 올 수가 없어서 그냥 요 남쪽 일부 여기까지는 와서 낚시를 합니다. 그리고 저쪽도 한번 가긴 가는데 저쪽은 또 산을 넘어야 돼서 이 뒤쪽 산을 넘어야 돼요. 그래서 아주 길이 험해서 여기까지만 옵니다. 오늘은 이제 바람 피해서 여기까지 온 거예요. 될 수 있으면 여기는 안 하는데 북서풍일 때는 여기 바람이 좀 덜하거든요. 지금 저 너머 쪽에는 바람이 아주 심하답니다. 저쪽에 보면 소나무 흔들리는 거 보이시죠? 이게 북쪽인데도 그래요. 지금은 바람이 많이 그래도 죽었네요. 잠시 바다 구경 한번 하시고요. 황도이장 이따가 노래미 낚시하는 거 한번 영상 한번 담아볼게요. 오늘 몇 마리 잡은 거야? 여기 16마리 잡은 거야? 오늘 16마리 잡았네. 장정하고 잡았네. 정면에 보이는 섬이 노해운도입니다. 어청도는 여기서 안 보이네요. 이 섬 뒤쪽에 있습니다. 갯바위 뒤쪽으로. 달래야. 아이고, 우리 달래. 달래 살찐 거 보세요. 진짜 살 많이 쪘습니다, 달래. 저쪽 동쪽 높은 저 정상에 가면 야생겸수로 저쪽에 다 모여 있거든요. 저기 한번 가고 싶어서 우리 달래. 이게 뭐야, 눈에 이런 거 묻히지 마. 이리 와봐. 됐어, 떨어졌어. 오, 바람
바람 영향이 여기 있다. 아, 바람 문다. 오늘도 은빛바다입니다. 정면에 어청도가 보입니다. 여기도 백파가 장난 아니네요. 역시 특보가 아직 해제가 안 된 모양입니다. 황도이장 집인 데는 바람이 완전 강풍인데, 그래도 여기는 남쪽이라 바람을 막아주거든요. 이 얕은 곳만 이렇게 바람이 없고, 이제 또 올라가면 또 바람이 좀 있고 그래요. 아주 이쁘죠. 개인적으로 이런 풍경 너무 좋아하거든요. 항도 갯바위의 특징입니다. 항도는 갯바위로만 이렇게 이루어져 있어요. 그죠? 바위가 누렇다고 그래서 황도라고 부릅니다. 예전 이름은 느레였대요. 항도 이름이 느레라고 합니다. 누렇다는 뜻이에요. 그러니까 황금처럼 보이나 봐요, 섬이. 이제 저기 드니까 이렇게 해국도 좋고, 응? 산 구들빼기도 좋고, 이렇게 해국도 좋고, 이렇게 하면 이제 감국도 이렇게 이제 잔뜩 폈어요. 참 이쁘죠? 이런 모습 너무 좋아합니다. 그리고 갈대가 어우러지는 풍경 너무 이쁘고요. 자, 해국하고 산 고들빼기 뭐 이제 그렇게 운치 있게 폈어요, 꽃들이. 달래야 가자. 은빛바다하고 감국하고 참 어울리죠. 달래 빨리 와, 가자. 앞에서 앞장서 가자. 같이 갈 거야? 달래 같이 갈 거야? 아, 좋다. 여기 아쉽지만 소나무가 다 부사돼서 아주 그냥 산합니다. 그래도 들풀들하고 뭐 이제 이런 산뽕나무들이 여기 또 자라주네요. 여기에 예덕나무 새순들도 많이 보이고, 예덕나무도 많이 보이고,
삼뽕나무도 보이고. 아, 저기는 바람 쎄다. 저 정상 쪽은 그냥 화려하게 폈다. 아이고. 아, 삼부추 이제 씨앗이 이제 씨앗 맺혀가네. 오늘 북서였는데 바람이 서쪽에서 치는구나. 그래서
개 무거워. 노래미 너무 잡아서 무거워요. 노래미 뭐, 하나 무거워. 이거 좀 짊어지고 가라. 그런데 좀 달래. 형아 편한 게 미고 가. 하나 무거워. 노래미 그까이 몇 마리나 된다고. 아이고 16마리나 돼요. 그래요? 형도야 형아 편한 좀 대신 미고 가라. 아이고, 좀 쉬어야 되겠다. 아이고, 좋다.